극장에서 연극을 보던 하급관리 체르비아코프는 갑자기 재채기를 했다. 그 침이 앞줄에 앉아있던 장군의 목에 튀었다. 그는 즉시 사과했다. 장군은 말했다. 괜찮다고. 하지만 그는 괜찮지 않았다. 혹시 장군이 자신을 기억해두는 건 아닐까? 혹시 이 일로 불이익을 받는 건 아닐까? 다음 날 그는 다시 찾아가 사과했다. 장군은 귀찮다는 듯 손을 내저었다. 그는 또 찾아갔다. 또 사과했다. 장군의 표정은 점점 굳어졌다. 마침내 장군은 말했다. 그만하시오. 그는 집으로 돌아갔다. 아무 일도 일어나지 않았다. 징계도 불이익도 없었다. 그는 침대에 누웠다. 그리고 죽었다.